ބައްލަވަމުން ގެންދަވާ އެންމެހާ ފަރާތްތަކަށް މަރުޙަބާ ދަންނަވަން. އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން ގެނެސްދެމުން މި ގެންދަނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ތާ އަތޮޅަށް މި ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން އެމަނިކުފާނު ތާ ގުރައިދޫއަށް ވަޑައިގަތުން. މި ރަށަކީ ރައީސުލްޖުމްހޫރިއްޔާ މިއަދު ވަޑައިންނަވާ ހަތަރުވަނަ ރަށް. ރައީސުލްޖުމްހޫރިއްޔާގެ ދަތުރުފުޅުގެ ދެވަނަ ރަށް މި ރަށަކީ. ގުރައިދޫއަށް އަޅުމެން ބަލާލާއިރުގަ ހަމަ ރައީސްގެ ލޯންޗުކޮޅު މިހާރު މިވަނީ ގުރައިދޫއަށް ބަނދަރު ކުރައްވާފަ. ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ އެމަނިކުފާނު ރަށަށް ފައިބާ ވަޑައިންނަވާނެ. ރައީސްގެ މި ދަތުރުފުޅަކީ ރައްޔިތުންނާ ބައްދަލުކޮށްލެއްވުމާ އަދި ހަމަ ރަށްރަށުގެ ތަރައްގީއާ ގުޅޭގޮތުން ރައްޔިތުންނާ މަޝްވަރާކޮށް، ކައުންސިލްތަކުން މި ހުށަހަޅަން ބޭނުންވާ ކަންކަން ހުށަހެޅުމުގެ ފުރުސަތު ދިނުމުގެ ގޮތުން އެމަނިކުފާނު ފައްޓަވާފަވާ ހަމަ މުހިއްމު ދަތުރުފުޅެއްކަން ފާހަގަކޮށްލަން. ރައީސުލްޖުމްހޫރިއްޔާ މިހާރު މިވަނީ ތާ ގުރައިދޫއަށް ފައިބާ ވަޑައިންނަވާފަ. ރައީސަށް މިރަށުން މަރުޙަބާ ދަންނަވަނީ ކައުންސިލްގެ ފަރާތުން އަދި ހަމަ އޭގެ އިތުރަށް ކައުންސިލްގެ މެމްބަރުންނާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތް ކުރާ ކޮމިޓީއާ މި ރަށުގެ ހަމަ އެކިއެކި މުއައްސަސާތަކުގެ އިސްވެރިންގެ އިތުރަށް ރަށުގެ ވަރަށް ގިނަ އަދަދެއްގެ ރައްޔިތުން ރައީސަށް މަރުޙަބާ ދެންނެވުންޓަކައި އައިސް ތިބިކަން ހަމަ ފާހަގަކޮށްލަން. މިރަށުގެ ބަނދަރަށް ބަލާލާއިރުގަވެސް ވަރަށް ދިގު ސަފެއް ރައީސާ ސަލާން ކުރެވުމަށްޓަކާ މިރަށު ބަނދަރުގަ މިވަނީ ހަދާފަ. ރައީސްގެ މި ދަތުރުފުޅުގަ އެމަނިކުފާނު ރައްޔިތުންނާ ބައްދަލު ކުރެއްވުން އެބަ ކުރިއަށް ގެންދަވާ. އެގޮތުން ކައުންސިލާ ހަމަ މުއައްސަސާތަކާ ބައްދަލު ކުރެއްވުމަށް ފަހު ރައީސް މި ކުރިއަށް ގެންދަވަނީ ރަށުގެ ރައްޔިތުންނާ ބައްދަލު ކުރެއްވުން. އެގޮތުން މި ރަށުގަ ހަމަ ރަށުގަ ތަރައްގީ މުހިއްމު މަސައްކަތްތައް ވެސް ހަމަ ފެށިގެން ދާނެކަން ފާހަގަކޮށްލަން. ގުރައިދޫ ބަލާލާ ގުރައިދޫއަކީ ހަމަ އާބާދީ ވެސް ބޮޑު ރަށެއް. މިރަށުގެ ރެޖިސްޓަރޑް އާބާދީ 2200އިން މަތީގަ އުޅޭއިރު ރަށުގަ ދިރިއުޅޭ އާބާދީ ވެސް ބޮޑުކަން ފާހަގަކޮށްލެވޭ. އެގޮތުން މިރަށުގަ ދިރިއުޅޭ އާބާދީ 1500އިން މައްޗަށް އަރާ. އަދި ރަށުގެ ސްކޫލްގަ ގާތްގަނޑަކަށް 200އާ ގާތްކުރާ އަދަދަކަށް ދަރިވަރުން ތައުލީމް ހާސިލް ކުރަމުންދާއިރުގަ 33 މުދައްރިސުން މިރަށުގެ ސްކޫލްގަ އެބަ ކިޔަވައިދެމުންދޭ. މި ރަށަކީ ހަމަ ބިމުގެ ގޮތުން ވެސް ބޮޑު ރަށެއް. އެގޮތުން ރަށަކީ 6 ހެކްޓަރުގެ ރަށެއް. އަދި މި ރަށުގަ ކުރިއަށް ގެންދިއުމަށް ނިންމާފާ ތަރައްގީގެ އެންމެ ބޮޑު މަޝްރޫއު، ރަށުގަ އެއާޕޯޓް ތަރައްގީކުރުމުގެ މި މަޝްރޫއަށް ރަށުން ބިން އިތުރުކުރުމުގެ ހަމަ މަޝްރޫއެއް ވެސް މީގަ ކުރީގަ ކުރިއަށް ގެންގޮސްފަވާކަން ފާހަގަކޮށްލެވޭ. އެގޮތުން މި ރަށަށް އިތުރު 13 ހެކްޓަރު މި މަޝްރޫއަށްޓަކާ އިތުރުކޮށްފަވޭ. އާމްދަނީ ހޯދުމަށްޓަކާ މިރަށުގަ ރައްޔިތުން ހަމަ ތަފާތު މަސައްކަތްތައް ކުރޭ. އެގޮތުން ހަމަ ރަށުގަ މައިގަނޑު ގޮތެއްގަ ސަރުކާރުގެ ވަޒީފާތަކުގަ ގިނަ ބަޔަކު މަސައްކަތް ކުރަމުންދޭ. އޭގެ އިތުރަށް ވެސް ވަޑާން ކުރުމާ، މަސްވެރިކަމާ، އަދި ހަމަ ކައްކާ ކެއްކުމާ ނުވަތަ މަސްވެރިކަމާ ގުޅުންހުރި އެކި އެކި ވިޔަފާރި އާމްދަނީ ހޯދުން މަށް މިރަށުގެ ރައްޔިތުން ހަމަ މަސައްކަތް ކުރަމުންދޭ. މިރަށު ކައުންސިލުން ވެސް ފާހަގަކުރާ ގޮތުގަ ތަރައްގީ ގޮތުން މިވަގުތަށް މިރަށުގެ ރައްޔިތުން ހަމަ އެންމެ ބޭނުންވެފަވާ މަސައްކަތަކީ މިރަށުގަ އެއާޕޯޓް ތަރައްގީވެގެން ދިޔުން. އެ މަޝްރޫއާ ގުޅޭ ބައެއް މަސައްކަތްތައް މިހާރުވެސް މިރަށުގަ ހަމަ ކުރިއަށް ގެންގޮސްފަވާކަން ފާހަގަކޮށްލަން. އަދި ހަމަ ޒަމާނީ ފެންވަރަށް މަގުތައް ތަރައްގީ ކުރުމާ، އަދި ރަށުގަ ސިއްހީ ފަރުވާ ނިޒާމް ރަނގަޅު ކުރުމަކީ ވެސް މިރަށުގެ ރައްޔިތުން ބޭނުންވާ ކަމެއް. ރައީސްގެ މި ދަތުރުފުޅުގަ ހަމަ އެކި ވުޒާރާތަކުގެ ވަޒީރުން އެބަ ބައިވެރިވަޑައިގަންނަވާ، އަދި ހަމަ މެނޭޖިން ޑިރެކްޓަރުން ވެސް އެބަ ބައިވެރިވަޑައިގަންނަވާ. އެކީގަ ހަމަ މާލީ އަދި ޕްލޭނިންއާ ގުޅޭ ވަޒީރު ހުންނެވުމާ އެކީގަ ވަޒީރު މި ކިހިނެއްތޯ ފާހަގަކުރައްވާނީ ސަރުކާރު މި މަސައްކަތްތައް ތަރުތީބު ކުރެއްވުމާ އަދި މި ޕްރޮޖެކްޓްތައް ކުރިއަށް ގެންދެވުމުގަ ކިހާވަރެއްގެ ލުއިކަމެއް އެބަ ލިބޭތޯ މި ދަތުރުގެ ސަބަބުން، ހާއްސަ ގޮތެއްގަ ރައްޔިތުން މި ބޭނުންވާ ކަންތައްތައް ކުރިއާލާ އެނގުމުން ސަރުކާރުން މިކަންކަން ނިންމުމުގެ ބަދަލުގަ ރައްޔިތުންގެ ޚިޔާލާ މަޝްވަރާއާ އެކީގަ މިކަންކަން ކުރުމަށް ކިހާވަރަކަށް ފުރުސަތު ފަހިވެގެން އެބަދޭ؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. އަޅުގަނޑަށް ހީވަނީ ރައީސް މުއިއްޒު ވެރިކަމާ ހަވާލުވެވަޑައިގަތް ފަހުން ވަރަށް ގިނަ ވަގުތު ރާއްޖެތެރޭގެ ރަށްރަށަށް ޒިޔާރަތް ކުރައްވައިގެން އެބަ މަސައްކަތް ކުރައްވާ. އޭގެ ނަތީޖާއަކީ އަޅުގަނޑުމެން ރައީސް އަރިހުގަ މަސައްކަތް ކުރަން ތިބޭ މީހުންނަށް، ވަޒީރުންނަށް އަދި މެނޭޖަރުންނަށް ވަރަށް ބޮޑަށް ފަސޭހަވެގެންދޭ. އެއްކަމަކީ ސީދާ ރައީސަށް އެނގެން ވަނީ ކޮން ކަމެއް ކަމާ، އަދި ރައްޔިތުން ސީދާ ބޭނުންވާ އެ މެސެޖު ރައީސްގެ ވަރަށް ފަސޭހަ އެބަދޭ. މިސާލަކަށް މިތަނަށް ޓީމެއް ފޮނުވައިގެން ބަލައިގެން ގެންދާ އިންފޮމޭޝަނަށްވުރެ މާ އަޕްޑޭޓް ރައީސް އަތުގަ ހުރޭ. މި އައިސްކޮށް ރައްޔިތުންނަށް ބޭނުންވާ ސީދާ ބޭނުންވާ ޑިލިވާ ކުރުމަށް ސަރުކާރަށް ވަރަށް ބޮޑަށް ފަސޭހަ. ގެންދޭ. މިސާލަކަށް އަޅުގަނޑުމެން މި މާދަމާ ހަވީރާ ހިސާބަށް ކޮމްޕްލީޓް ކުރެވޭނެ 31 ރަށަށް އަޅުގަނޑުމެންނަށް މި ދަތުރުގަ އެރޭނެ ރައީސާ އަދި ވަޒީރުންނާ، މަނެ އެމްޑީންނާ. އެހެންވީމަ މި 31 ރަށުގަ މި ރައްޔިތުންނަށް ބޭނުންވެފަ ހުރި ކަންތައްތަކާ، ހިނގަމުންދާ ކަންތައްތަކާ، މަޑުވެފަ ހުރި ކަންތައްތަކާ، ރައީސް އަވަސްކުރައްވަން ބޭނުންފުޅުވާ ކަންތައްތަކާ، ރައްޔިތުން އަވަސްކޮށްދޭން ރައީސް ކައިރި އެދިވަޑައިގަންނަވާ ކަންތައްތަކާ، މީގެ އިންފޮމޭޝަން ވަރަށް ބޮޑަށް ލިބިގެން އަޅުގަނޑުމެންނަށް މަސައްކަތްތައް ތަރުތީބު ކުރުމަށް، އަވަހަށް ކުރަން ޖެހޭ ކަންތައްތައް ކުރުމަށް އަދި ހާއްސަކޮށް ބައެއް ރަށްރަށަށް ދާއިރު މިސާލަކަށް ހުރެދާނެ ހަމަ ވަރަށް ކުޑަ ކަމެއް ކޮށްގެން އެކަމަށް ރައްޔިތުން އޭގެ ވަރަށް ގިނަ ފަސޭހައާ ލާބަޔާ މަންފާ ލިބޭނެ ކަންތައްތައް. އެކަހަލަ ކަންތައްތައް އަވަސް އަވަސް ކޮށްލައިގެން އަޅުގަނޑުމެންނަށް ވީހާވެސް ރައްޔިތުންނަށް އެންމެ ފަސޭހަވާނެ ގޮތަށް ކަންތައް ކޮށްދިނުމަށް މީ ވަރަށް ބޮޑަށް އަޅުގަނޑުމެންނަށް ތަފާތު ފެނިގެންދާ ކަމެއް. އަޅުގަނޑުމެން އެނގިވަޑައިގަންނަވާނެ މި ރައީސްގެ ޓީމުގަ ތިބި ވަރަށް ގިނަ ބޭފުޅުންނަކީ ހަމަ ކުރިންވެސް މި މަސައްކަތުގަ ވަރަށް އަވަދިނެތި ވަރަށް ގިނަ މަސައްކަތު ގުޅުއްވާ ތިބި ބޭފުޅުން. އެކަމު އަޅުގަނޑަށް މިހާރު ފާހަގަކުރެވެނީ މިގޮތަށް އަޅުގަނޑުމެން މިހާރު މި ރޭވިގެންދާ ގޮތަށް މަސައްކަތް ކުރީމަ ރައްޔިތުންނަށް ދެވޭ ޚިދުމަތާ ރައްޔިތުން ބޭނުންވާ ކަންތައްތައް ފުދިގެންދާލެއް އަވަސްވެފަ، އެ ރައްޔިތުންގެ އުފާވެރިކަން އަޅުގަނޑުމެންނަށް ފެނިގެންދޭ. އަދި އޭގެ އިތުރުން ބައެއް ފަހަރު ބައެއް ރަށްރަށުން ފާހަގަކުރޭ، ރައީސް މިގޮތަށް ވަޑައިގަތީމަ މި ދުވަހަކުވެސް ކަން ހިނގާގޮތެއް ނޫން. އެހެން އަސްލު މިދިޔަ ގާތްގަނޑަކަށް ދޮޅުއަހަރެއްހާ ދުވަސް ތެރޭގަ ރައްޔިތުންނަށް މި ޑިލިވަރ ކުރާ ކަންކަމުގެ ސްޕީޑް ރަނގަޅުވެފަ، ހާއްސަކޮށް ރައްޔިތުންނަށް ސީދާ ބޭނުންވާ ކަންތައް އައިޑެންޓިފައި ވެގެން އެކަންތައް ޑެލިވަރ ކުރެވެމުން ދާކަމަށް ރައްޔިތުން ހަމަ އަޅުގަނޑުމެން ކައިރި ބުނަމުންދޭ. އެހެންވީމަ މީގެ އިރާދަކުރެއްވިއްޔާ ކުރިއަށް އޮތްތާގަވެސް ހަމަ ރައީސް ކުރައްވާ ދަތުރުތަކުގަ ވަޑައިގަންނަވާ ބޭފުޅުން މި ލިބޭ ފީޑްބެކާއެކު މިސާލަކަށް އަޅުގަނޑުމެންގެ ވުޒާރާއިން ކުރަން ޖެހޭ ކަންކަމުގަ އަޅުގަނޑުމެންނަށް ވެސް ކަންތައްތައް ފަސޭހަކޮށްދެވެމުން ދާނެ. އަދި އޭގެ އިތުރުން ރައީސަށް ސީދާ މި ދަންނަވާހެން މި ކަންތައްތައް އެހާ ގާތުން ފެނިވަޑައިގެން ރައްޔިތުންނާ ސީދާ ވާހަކަ ދައްކާ މައުލޫމާތު ހޯއްދެވީމަ ދެން ރައީސް ބޭނުންފުޅުވާ ގޮތަށް އަޅުގަނޑުމެންނަށް މަސައްކަތް ކުރަން ވެސް ފަސޭހަވެގެން ދާނެ. ދެން އަޅުމެންނަށް ހަމަ ފާހަގަކުރެވޭ މި ސަރުކާރު ހަވާލުވީ ރައީސުލްޖުމްހޫރިއްޔާ ވެސް އެންމެ ބޮޑު ތަކުލީފެއް ގޮތުގަ ނުވަތަ ދައްޗެއް ގޮތުގަ މި ފާހަގަކުރީ ރާއްޖޭގެ މާލީ ހާލަތު އޮތްގޮތް، އިޤްތިޞާދީ ހާލަތު މި އޮތްގޮތް. އަޅުމެންނަށް ފެނިގެން މި ދަނީ ހަމަ މި ހާލަތު ރައްޔިތުންނަށް އެއްވެސް ދަތިކަމެއް ބުރައެއް އުފުލަން ނުޖެހޭ ގޮތަށް ހާލަތު ރަނގަޅު ކުރަމުން ދާތަން. ކޮބާތޯ މި ރައީސްގެ މި ވިސްނުންފުޅަކީ؟ އަދި ހަމަ މިހާތަނަށް މި މަސައްކަތް ދެ އަހަރު ގާތްގަނޑަކަށް ސަރުކާރަށް ވެގެން ދާއިރުގަ ރައްޔިތުންނަށް އެއްވެސް ދަތިކަމެއް ނެތި މާލީ ބުރައެއް އުފުލަން ނުޖެހި މި ކަންކަން ކުރިއަށް ގެންދިއުމުގެ މި ކަންކަން ރޭވިގެން ދިޔަ ގޮތަކީ އަދި އޭގެ ކާމިޔާބީ. ރައީސް އަސްލު ހީވަނީ އަނެއް މި ވަރަށް ގިނަ ފަހަރު ވިދާޅުވި ރައީސް ވެރިކަމަށް މި ވަޑައިގަތީ ވަކި ގޮތަކަށް ކަންތައްތައް ތަރުތީބު ކުރައްވަން ރާވައިގެން ޕްލޭނެއް ހައްދަވައިގެން އެ ޕްލޭނުގެ ކުރަމުން ގެންދަވާތީ މި ތި ވިދާޅުވާ ގޮތަށް ރައްޔިތުންނަށް ހުރިހާ ކަމެއް ފަސޭހަވެގެން މިދަނީ. އަދި އަޅުގަނޑު ހީވަނީ ރައީސް ވެރިކަމާ ހަވާލުވެވަޑައިގަންނަވިއިރުގަ ވަރަށް ގިނައިން އަޑުއިވެމުންދާނެ ރާއްޖެ ބަނގުރޫޓުވަނީ، ރާއްޖެ ބަނގުރޫޓުވަނީ، އެވެނި އެއްޗެއް މިވެނި އެއްޗެއް. އެކަމު މިހާރު އެ ކަހަލަ ވާހަކަތައް މިހާރު ވަރަށް ބޮޑަށް އެ އަޑުތައް ނީވޭނެ. މިހާރު އިވޭ އަޑުތައް ތަފާތުވާނެ. އެކަމު ދެން މީގަ ހަގީގަތަކީ އަދި އޮޅުވާލަން ބޭނުންވާ މީހުން ކޮންމެ ގޮތަކަށް ވާހަކަ ދެއްކި ކަމުގަ ވިޔަސް، ރައީސްގެ ޕްލޭނެއް އޮވެގެން ސީދާ ޓައިމްލައިންއަކާ އެއްގޮތަށް ޑެލިވަރ ކުރަމުން ދާތީ އެހެން ރައްޔިތުންނަށް އެ ފައިދާތަކާ އޭގެ ހިތްހަމަޖެހުމާ އަދި ރައްޔިތުންނަށް ބޭނުންވާ ކަންތައްތައް ފުރިހަމަވަމުން ދަނީ. އެހެންވީމަ، އަޅުގަނޑަށް ހީވަނީ އޭރު ރައީސް ވެރިކަމާ ހަވާލުވެވަޑައިގެންނެވި އިރު ރާއްޖޭގެ ހާލަތު އޮތްގޮތާ މިހާރު ވަރަށް ބޮޑުތަން ރަނގަޅުވެފަ މިއޮތީ. ﷲ ރަޙްމަތުން އަދިވެސް މި ދަނީ ރަނގަޅުވަމުން. އަދި ހަމަ ގިނަ ދުވަސް ވާ ވަރަކަށް ރައީސްގެ ޕްލޭން އިމްޕްލިމެންޓް ކުރެވެމުން ދާ ވަރަކަށް ހަމަ ވަރަށް ބޮޑު ތަފާތު ފެންނާނެ. އެނގިވަޑައިގަންނަވާނެ މި ރައީސަކީ ހަމައެކަނި ވައުދުވެ ވަޑައިގެންފަ ފޮތެއް ނެރުއްވާފަ އޭގަ ހުރި ވައުދުތައް ފުއްދެވޭތޯ މަސައްކަތް ކުރައްވަމުން ދާ ބޭފުޅެއް. އެހެންވީމަ އަޅުގަނޑު ހީވަނީ އެއީ ކަންނޭނގެ އަސްލު ރައްޔިތުންނަށް މިހާ ޓްރާންސްޕޭރެންޓްކޮށް މަސައްކަތް ކޮށްދެއްވަމުން ގެންދަވާތީ. އެހެންވެގެން އަސްލު މި ނަތީޖާ އެގޮތަށް ރައްޔިތުންނަށް ފައިދާތައް މި ވަމުން ދަނީ. އަދި ހަމަ ވަރަށް ގިނަ މަޝްރޫއުތަކެއްގެ އަމަލީ މަސައްކަތް ރަށްރަށުގަ މި ވަޒީރު ފެށިގެން މި ދަނީ. އަޅުގަނޑު ހިތަށް އަރަނީ މިހާ ގިނަ މަސައްކަތްތައް އެއްފަހަރާ ފެށިގެން ދިޔައިމަ ސަރުކާރަށް އޭގެ ދަތިކަން ކިހާވަރަކަށް ކުރިމަތިވާނެތޯ ނުވަތަ އެ ދަތިކަން ނާންނަ ގޮތަށް މަސައްކަތްތައް ތަރުތީބު ވެގެން ކިހާވަރަކަށްތޯ މި ކުރިއަށް ގެންދެވެނީ. އާދެ، އަސްލު ތި ވިދާޅުވިހެން ވަރަށް ގިނަ ރައްޔިތުން ބޭނުންވެފަ ހުރި ވަރަށް ގިނަ ކަންތައްތައް މިހާރު މި ރޭވިގެން ޕްރޮގްރާމްތައް މި ދަނީ. މިސާލަކަށް ރައީސް، އަޅުގަނޑު ހީވަނީ މި އަހަރު ކުރީކޮޅުވެސް ވިދާޅުވި މި އަހަރާ މި އަންނަ އަހަރަކީ މި އަޅުގަނޑު ޑެލިވާ ކުރާނެ ދެ އަހަރެއް. އެހެންވީމަ މިހާރު މި ފެށިގެންދާ ޕްރޮޖެކްޓްތައް މި އަހަރާ މި އަންނަ އަހަރާ އެކުގަ ނިމިގެންދާއިރުގަ ރައްޔިތުންނަށް އަސްލުގަ ވަރަށް ބޮޑުތަނުން ފައިދާވެގެންދާ. ދެން އަޅުގަނޑު އިނގޭ ތި ވިދާޅުވިހެން ބައެއް ރަށްރަށުގަ. އެކަމް މީގެ ހަގީގަތަކީ އަޅުގަނޑުމެން މި ޕްރޮޖެކްޓްތައް، ޕްރޮގްރާމްތައް ރޭވިގެން މި ދަނީ ޕްރައިވެޓް ސެކްޓާއާ އަދި ސަރުކާރުގެ ހިއްސާވާ ކުންފުނިތަކާ ހުރިހާ އެންމެ މަސައްކަތް އެބަ ކުރޭ. އެހެންވީމަ، އެ އަޅުގަނޑުމެން ކަނޑައަޅާފަ ހުރި ތާވަލުތަކާ އެއްގޮތަށް ދަތިނުވެ މަސައްކަތް ކުރެވޭނެ ގޮތަށް އިރާދަކުރެއްވިއްޔާ ހަމަ މަސައްކަތްތައް ރޭވިގެން ދާނެ. އެޔަކަށް އަޅުގަނޑުމެން ޝައްކެއް ވެސް ނުކުރަން. އަދި ހަމަ އަހަރުގެ ފަހު ކުއާޓަރގައި ވާތީ މިހާރު މަޖިލީހަށް ބަޖެޓް ހުށަހެޅުމަށްޓަކާ ސަރުކާރުން ތައްޔާރުވަމުން މިދަނީ. ކިހިނެއްތޯ މި މަޝްރޫއުތަކާ އަދި ހަމަ އެހެން ކަންކަމަށް ބަލާލާއިރުގަވެސް މި މަސައްކަތް ސަރުކާރުގެ ފަރާތުން ކިހާވަރަކަށް އެބަ ކުރިއަށް ގެންދަނީ؟ އަދި މިހާރު ބަޖެޓުގެ މަސައްކަތް މިހާރު ހަމަ މި ހުރިހާ މިނިސްޓްރީތަކާ އެކުގަ، އެފްއީން ލެވެލްގެ އަދި އޭގެ އިތުރު ޓެކްނިކަލް ލެވެލްގެ މިހާރު މަސައްކަތްތައް އެބަ ކުރަމުންދޭ. ރައީސުލްޖުމްހޫރިއްޔާ އޮފީހުގެ ޕޮލިސީ އޮފީހާ އަދި ފިނޭންސް މިނިސްޓްރީއާ އަދި އެހެން ހުރިހާ އޮފީސްތަކާ ގުޅިގެން ބަޖެޓުގެ ތައްޔާރުކުރުމުގެ ފައިނަލް މަރުހަލާގަ މިހާރު އެ ދަނީ. އަޅުގަނޑުމެން މި ދަތުރު ނިންމާފަ، ރައީސް މާލެ ވަޑައިގަންނަވާ އިރުގަ އަޅުގަނޑަށް ފުރަތަމަ ޑްރާފްޓް ރައީސްގެ ޓޭބަލްއަށް ގެންދެވޭ ވަރު ވާނެ. ދެން އަދި އެ ޑްރާފްޓް އިތުރަށް ފައިން ކުރުމަށްޓަކާ ވަޒީރުންނާ އަދި އޭގެ އިތުރުން އެހެން ސްޓޭކް ހޯލްޑަރުންނާއެކު މަސައްކަތް ކުރަން ފަށާނަން އަޅުގަނޑުމެން. އެހެންވީމަ، މި ހަމަ ކުރިންވެސް ކަނޑައެޅިފައި އިންނަ ޝެޑިއުލްއާ އެއްގޮތަށް އިރާދަކުރެއްވިއްޔާ، ބަޖެޓުގެ މަސައްކަތް މިހާރުވެސް ހަމަ ދޭ. މިހާރު ބޭސްލައިން ހުރިހާ މީޓިންގްސްތަކެއް ގާތްގަނޑަކަށް އަޅުގަނޑުމެންނަށް ނިމިއްޖެ. އަޅުގަނޑު މީޓް ކުރަންޖެހޭ ވަން އޯ ޓޫ މިނިސްޓްރީސް އެކަނި މިހާރު ހުންނާނެ. ދެން އެކަމަ އެތަންތަނުން ވެސް ބޭނުންވާ ހުރިހާ އިންފޮމޭޝަންތައް ގެނެސް ހުރި އެއްކޮށް ކޮމްޕައިލް ކުރުމުގެ މަސައްކަތްތައް އަޅުގަނޑުމެންގެ ބަޖެޓު އޮފީހުން، ފިސްކަލް އެފެއާޒް ޑިޕާޓްމަންޓުން މިހާރު ހަމަ ގާތްގަނޑަކަށް ނިންމާފަ ހުރީ. އެހެން އަދި އަޅުގަނޑުމެން މި ދަތުރު އެހެން ވަޒީރުން ވެސް ވަރަށް ގާތުން ދެވެނީ. އެހެން ތާވަލާ އެއްގޮތަށް އެބަ. ޝުކުރިއްޔާ އިނގޭތޯ ވަޒީރު ހަމަ ދެއްވި ވަގުތުކޮޅަށް. ގެ ތެރެއިން ރައީސަށް ތާ ގުރައިދޫއިން މަރްޙަބާ ދެންނެވުން. އަޅުމެން ބަލާލާއިރުގަ ހަމަ ރައީސް މިހާރު ސަލާން ކުރެއްވުމަށް ވަރަށް ގިނަ ވަގުތު ބަނދަރު ސަރަހައްދުގަ މިވަނީ ހޭދަކުރައްވާ. ރައީސްގެ މި ދަތުރުފުޅަކީ ސަރުކާރުން ދާ މަސައްކަތްތަކުގަ މި ޝާމިލްވުން އިތުރު ކުރުމަށްޓަކާ އެމަނިކުފާނު ފައްޓަވާ ދަތުރުފުޅެއް. އެގޮތުން މާލެއާ އަތޮޅުތަކުގަ މިއޮތް ފަރަގު ނައްތާލާ ސަރުކާރުގެ އިސްވެރިން، ވަޒީރުން އަދި ހަމަ ރައީސުލްޖުމްހޫރިއްޔާ ރަށްރަށަށް ވަޑައިގެން ރައްޔިތުންގެ ހާލަތު ބެއްލެވުމަށްޓަކާ އެމަނިކުފާނު ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅެއްކަން ފާހަގަކޮށްލަން. ރައީސްގެ މި ދަތުރުފުޅުގަ މިރަށުން އެމަނިކުފާނަށް މަރްޙަބާ ދެންނެވުމަށްފަހު، ރަށުގަ ތަރައްގީގެ ބައެއް މުހިއްމު މަސައްކަތްތަކުގެ ފެށުން ފާހަގަކުރުން އޮންނާނެ. އެގޮތުން ރަށަށް މުހިއްމު ތިން މަޝްރޫއެއްގެ ފެށުން މި ވަގުތުވެސް ހަމަ މި މަރްޙަބާ ދެންނެވުމުގެ މި ހަރަކާތަށް ފަހުގަ އޮންނާނެ. އެގޮތުން ރަށުގެ މަގުތައް ޒަމާނީ ފެންވަރަށް ތަރައްގީ ކުރުމަށްޓަކާ، އެކަމުގެ އަމަލީ މަސައްކަތް ފެށުމަށް ބާއްވާ ރަސްމިއްޔާތު އަޅުމެން ތިބޭފުޅުންނާ ހަމައަށް ގެނެސްދޭނަން. މި ރަށް މި ފާހަގަކޮށްލެވެނީ ހަމަ އާބާދީ ބޮޑު ރަށަކަށްވުމާ އަދި ހަމަ ބިން ބޮޑު ރަށަކަށްވުމާ އެކީގަ ތަރައްގީއަށް ވަރަށް ބޮޑަށް ބޭނުން ވެފަވާ ރަށެއްގެ ގޮތުގަ. މިރަށުގެ އާބާދީ 2000ން މައްޗަށް އަރާއިރުގަ އުޅޭ އާބާދީ ވެސް ހަމަ ނިސްބަތުން ބޮޑުކަން ފާހަގަކޮށްލެވޭ. ގާތްގަނޑަކަށް 1500އަށްވުރެ ބޮޑު އާބާދީއެއް މިރަށުގަ ދިރިއުޅެމުން އެބަ އާދޭ. ސަރުކާރުގެ ވެސް ވަރަށް މުހިއްމު ވައުދެއް، ރައްޔިތުން، ސަރުކާރުގެ ވެސް ހަމަ ވަރަށް މުހިއްމު ވައުދެއް އާބާދީ ބޮޑެތި ރަށްތަކާ އާބާދީ ކުދި ރަށްތަކުގެ އަސާސީ ޚިދްމަތްތައް ގާއިމްކުރުމުގެ އިތުރަށް ހަމަ އާބާދީ ބޮޑެތި ރަށްތަކަށް މި ދިމާވާ އެކިއެކި ހަމަ އާއްމު އިޖްތިމާޢީ މައްސަލަތައް ހައްލު ކުރުމަށްޓަކާ އެ މަސައްކަތް ކޮށްދެއްވުން. އެގޮތުން ބޯހިޔާވަހިކަމުގެ މަސައްކަތްތަކަށް ބެލިޔަސް އަދި ހަމަ ޞިއްޙީ ޚިދްމަތްތަކަށް ބެލިޔަސް އަދި ތައުލީމީ ދާއިރާއަށް ބެލިޔަސް މި ކަންކަން ފަހިކޮށްދެއްވުމަށްޓަކާ ވަރަށް ގިނަގުނަ މަސައްކަތްތަކެއް ހަމަ ކުރައްވަމުން ދާކަން ފާހަގަކުރެވޭ. މި ރަށުގަ މަގު ހެދުން ނުވަތަ ރަށުގެ މަގުތައް ތާރުއަޅާ ޒަމާނީ ފެންވަރަށް ތަރައްގީ ކުރެއްވުމަށްޓަކާ، އެކަމުގެ މަސައްކަތް ފެށުމުގެ ރަސްމިއްޔާތުގެ އިތުރަށް ރަށުގެ ހޮސްޕިޓަލްގެ އާ އިމާރާތް ތަރައްގީ ކުރުމަށް ހޮސްޕިޓަލްގެ ބިންގާ އެޅުން ވެސް ހަމަ ރައީސްގެ މި ދަތުރުފުޅުގެ ތެރެއިން ކުރިއަށް ގެންދާނެ. މި މަސައްކަތަށް ބަލާލާއިރުގަ ސަރުކާރުން މިހާރު ވެސް އިއުލާން ކޮށްފަވަނީ ވަރަށް ގިނަ ރަށްތަކެއްގަ މިހުރި ޞިއްޙީ މަރުކަޒުތައް ވެސް އަދި ހަމަ މިހާރު ބޭނުން ކުރަމުންދާ ހޮސްޕިޓަލްތައް ވެސް އިތުރަށް ތަރައްގީ ކުރެވި، އިތުރު އެނދާ ވަސީލަތްތަކާ އަދި ހަމަ އިންސާނީ ވަސީލަތްތައް އިތުރު ކުރެވި ޚިދްމަތް ދޭ ގޮތަށް. އެގޮތުން މިހާރު ވެސް އަތޮޅުތަކުގެ ހަމަ ވަރަށް ގިނަ ރަށްރަށުގަ 50 އެނދުގެ ހޮސްޕިޓަލްތަކާ އަދި ހަމަ 30 އެނދުގެ ހޮސްޕިޓަލްތައް ތަރައްގީ ކުރުމުގެ ޕްރޮޖެކްޓްތަކެއް އެބަ ކުރިއަށް ގެންދޭ. ރައީސްގެ މި ދަތުރުފުޅުގެ ތެރެއިން ވެސް މީގެ ބައެއް މަޝްރޫއުތަކުގެ ހަމަ ފެށުން ފާހަގަކުރުމަށް ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތުތައް ވަނީ ކުރިއަށް ގެންގޮސް ނުވަތަ އަމަލީ ގޮތުން އެ މަސައްކަތްތައް ފައްޓަވާ ދެއްވާފައި. ގުރައިދޫގަ ވެސް ފިޓްނަސް އެންޑް ރެކްރިއޭޝަނަލް ސެންޓަރު އެބަ ތަރައްގީ ކުރެވިގެންދޭ. މި މަސައްކަތަކީ ރައީސްގެ ވައުދެއް ރާއްޖޭގެ ހުރިހާ ރަށްރަށުގަވެސް އެކި ކަހަލަ ކުޅިވަރު ވަސީލަތްތައް ޤާއިމް ކުރުމާ ހަމަ ހެލިފެލިވެ އުޅެވޭނެ މި ވަސީލަތްތައް ޤާއިމް ކުރުން. އެގޮތުން މި ސެންޓަރުތައް ތަރައްގީ ކުރެވިގެން ދާއިރު، އެކި ކަހަލަ އިންޑޯ ކުޅިވަރުތައް ކުޅެވޭނެ ވަސީލަތްތަކާ އަދި ހަމަ ޖިމްއާ ފިޓްނަސް ނުވަތަ މި ކަސްރަތު ކުރެވޭނެ ވަސީލަތްތައް ވެސް މީގެ ތެރޭގަ ހަމަ ހިމެނިގެން ދާކަން ފާހަގަކޮށްލަން. ރައީސްގެ މި ދަތުރުފުޅުގަ ހަމަ މަރުޙަބާ ދެންނެވުމާ އަދި ހަމަ މި މަޝްރޫޢުތަކެއް އިފްތިތާޙު ކުރުން ކުރިއަށްދާއިރުގަ، އަޅުން މި ދެންމެ ފާހަގަކުރި ތިން މަޝްރޫޢުގެ އިތުރަށް މިރަށުގެ އެއަށް ފަހުގަ ދެން އޮންނާނީ ރަށުގެ ކައުންސިލާ އަދި ހަމަ މި އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީއާ ރައީސުލްޖުމްހޫރިއްޔާ ބައްދަލުކޮށްލެއްވުން. އަދި އޭގެ އިތުރަށް ރަށުގެ އެކި އެކި މުއައްސަސާތަކުގެ ވެރިންނާ ރައީސް ބައްދަލުކުރައްވާނެ. މި ބައްދަލުކުރެއްވުން ތަކަކީ ވެސް ރައްޔިތުން ސަރުކާރަށް ހުށައަޅަން ބޭނުންވާ ކަންކަން ސީދާ ރައީސުލްޖުމްހޫރިއްޔާއަށް ހުށައެޅުމުގެ ފުރުސަތު ދެއްވުމަށްޓަކާ ހަމަ ކުރިއަށް ގެންދާ މަސައްކަތެއް. މި ރަށުގެ ރައްޔިތުން އެންމެ ބޮޑަށް މިވަގުތަށް އުންމީދު ކުރަމުން ގެންދާ މަސައްކަތަކީ، ރަށުގަ އެއާޕޯޓް ތަރައްގީ ވެގެން ދިޔުން. މި ރަށުގެ ތަރައްގީއާ އަދި ހަމަ މި ސަރަހައްދުގެ ތަރައްގީއާ ވެސް ހަމަ ވަރަށް ބޮޑަށް ގުޅިފަވާ މުހިއްމު މަސައްކަތެއްގެ ގޮތުގަ އެއާޕޯޓްގެ މަސައްކަތް ފާހަގަކުރެވިގެން މި ދަނީ. ގުރައިދޫ އެއާޕޯޓް ތަރައްގީ ކުރުމުގެ މަސައްކަތަށް ބަލާލާއިރުގަ އެކަމަށް ބޭނުންވާ ބިން ހިއްކުމުގެ އަމަލީ މަސައްކަތްތައް މިއަހަރުގެ މެދުތެރޭގަ މިވަނީ ފެށިގެން ގޮއްސަ. މި މަސައްކަތް ސަރުކާރުން މި ކުރިއަށް ގެންދަނީ މޯލްޑިވްސް ޓްރާންސްޕޯޓް އެންޑް ކޮންޓްރެކްޓިން ކޮމްޕަނީ، އެމްޓީސީސީއާ ހަވާލުކޮށްގެން. މި މަސައްކަތަކީ ހަމަ ރައީސުލްޖުމްހޫރިއްޔާގެ ވައުދާ އެއްގޮތަށް ކުރިއަށްދާ މަސައްކަތެއް. އެގޮތުން މީގެ އަމަލީ މަސައްކަތްތައް ރަށުގަ ފެށިގެން ގޮއްސަ މިވަނީ މިދިޔަ އަހަރުގެ ނޮވެމްބަރު މަހުގެ މެދުތެރޭގަ. މި އެއާޕޯޓްގެ މި މަސައްކަތުގެ ދަށުން ފުރަތަމަ މަސައްކަތް ކުރިއަށް ގެންދިއުމަށްޓަކާ ރަށުން ހަމަ ބިން އިތުރުކުރުމުގެ މަޝްރޫއެއް ފެށިގެން އެ މަސައްކަތް އެބަ ކުރިއަށް ގެންދޭ. އެގޮތުން ބިން ހިއްކުމުގެ މަޝްރޫއުގެ ދަށުން 13.83 ހެކްޓަރު ހިއްކުމުގެ މަސައްކަތް ކުރިއަށް ގެންދަމުން އަދި އެއަށްފަހުގަ ހަމަ އެ ސަރަހައްދުގަ ބޮޑު ހިލަ ޖަހައިގެން ރިވެޓްމަންޓް ޖަހާ ހިއްކި ބިން ސަރަހައްދު ހިމާޔަތްކުރުމުގެ މަސައްކަތް ވެސް މީގެ ތެރޭގަ އެބަ ހިމެނިގެންދޭ. އަދި 600 މީޓަރުގެ ޖިއޯ ބޭގް ރިވެޓްމަންޓް ވެސް އެބަ ޖަހާ. މި މަސައްކަތް ސަރުކާރުން އެމްޓީސީސީއާ ހަވާލުކޮށްފަ މިވަނީ 106 މިލިއަން ރުފިޔާއަށް. ގުރައިދޫގެ އެއާޕޯޓް ތަރައްގީ ކުރުމާ އެކީގަ މުޅި ތާ އަތޮޅަށްވެސް ހަމަ ބޮޑެތި ކުރިއެރުންތަކެއް ލިބޭނެ. އެގޮތުން އިޤްތިޞާދީ ގޮތުންނާ އަދި ހަމަ އިޖްތިމާޢީ ގޮތުން ގިނަގުނަ ފައިދާތަކާ ލުއިފަސޭހަތަކެއް މި ހަމަ ރަށާ ސަރަހައްދުގެ ރައްޔިތުންނަށް ލިބިގެން ދާނެ. އެގޮތުން ދަތުރުފަތުރަށް ރަށުގެ ރައްޔިތުންނާ އަދި ސަރަހައްދުގެ ރައްޔިތުންނަށް ލިބޭ ލުއިފަސޭހައިގެ އިތުރަށް އެއާޕޯޓްތައް ތަރައްގީ ކުރެއްވުން ނުވަތަ މި ދަތުރުފަތުރުގެ ނިޒާމު ގުޅާލެވިގެން ދިޔުން މި ވެގެންދަނީ އިޤްތިޞާދީ ތަރައްގީއަށް ވެސް ހުޅުވޭ ވަރަށް މުހިއްމު ދޮރަކަށް. އެގޮތުން ޚާއްޞަކޮށް ދަތުރުފަތުރުން ގުޅާލެވިގެން ދިޔުމަކީ ރާއްޖޭގަ ފަތުރުވެރިކަން ފުޅާކުރުމަށް ކުރެވޭ ހަމަ ވަރަށް މުހިއްމު މަސައްކަތެއް. މީހުން ދިރިއުޅޭ ސަރަހައްދަށް ރިސޯޓްތައް އައުމުގެ ފުރުސަތުވެސް އެބަ ބޮޑުވެގެންދޭ. މި ރަށުގެ އެއާޕޯޓާ އެކީގަ މި އަތޮޅުގަ ހަމަ ދެ އެއާޕޯޓެއްގެ މަސައްކަތް އިއުލާން ކުރެވި މި ކުރިއަށް ގެންދަނީ. އެގޮތުން ހަމަ ތާ ގުރައިދޫގެ އިތުރަށް ވިލުފުށީ އެއާޕޯޓް ތަރައްގީ ކުރުން ވެސް ހަމަ މި މަޝްރޫއު ރައީސްގެ މި ދަތުރުފުޅުގެ ތެރެއިން އެކަމުގެ އަމަލީ މަސައްކަތްތައް ވެސް ވަނީ ފެށިގެން ގޮއްސަ. ވިލުފުށި އެއާޕޯޓް ތަރައްގީ ކުރުމުގެ މަސައްކަތް ސަރުކާރުން ހަވާލު ކުރައްވާފަނީ މޯލްޑިވްސް އެއާޕޯޓްސް ކޮމްޕެނީ ލިމިޓެޑް، އެމްއޭސީއެލްއާ. އަދި ރީޖަނަލް އެއާޕޯޓްސްގެ ދަށުން މީގެ ކުރިން ހިންގަމުން އައި ގިނަ އެއާޕޯޓްތައް މި ވަނީ އެމްއޭސީއެލްގެ ދަށަށް ބަދަލުކޮށްފަ. އަދި އެ ކުންފުނިން މިހާރު ގެންދަވަނީ އަތޮޅުތަކުގަ މި ހުރި އެއާޕޯޓްތަކުގެ ހާލަތު ދެނެގަތުމާ އަދި ހަމަ އިތުރަށް ތަރައްގީ ކުރުމަށްޓަކާ މި ކުރަންޖެހޭ މަސައްކަތްތައް ދެނެގަތުމުގެ މަސައްކަތް ކުރަމުން. މި އަތޮޅުގެ ބައެއް ރަށްތަކުގަ ރައީސުލްޖުމްހޫރިއްޔާ ދެއްކެވި ވާހަކަފުޅުތަކަށް އަޅުމެން ބަލާލާއިރުގަ، ހަމަ ފަތުރުވެރިކަން މި އަތޮޅަށް ޚާއްޞަކޮށް ކުރިއެރުމަކީ އެމަނިކުފާނުގެ ވަރަށް ބޮޑު އަމާޒެއްގެ ގޮތުގަ މި ފެނިގެންދަނީ. މިހާރަށް ބަލާލާއިރުގަ މި އަތޮޅުގެ އެކަށީގެންވާ ގޮތުގަ ފަތުރުވެރިކަމުގެ ޚިދްމަތް ދެވިގެނެއް ނުދޭ. ސަރުކާރުގެ އަމާޒާ އެއްގޮތަށް ފަތުރުވެރިކަން ތަރައްގީ ކުރުމަށްޓަކާ ފަޅުރަށާ ފަޅު ހިމެނޭހެން ނުވަ ތަނެއް ކުއްޔަށް ދޫކުރުމަށްޓަކާ ސަރުކާރުން މިހާރު ލިސްޓު ކުރެވިފަވާކަން ރައީސުލްޖުމްހޫރިއްޔާ ބައެއް ރަށްތަކުގަ މި ދެއްކެވި ވާހަކަފުޅުގަ ހަމަ ފާހަގަ ކުރެވިގެންދޭ. އެގޮތުން ރޭގެ އެމަނިކުފާނު ދެއްކެވި ވާހަކަފުޅަށް ބަލާލާއިރުގަ، މި ރަށަށް ފަތުރުވެރިކަން ގެނައުމަށްޓަކާ، މާފުކުރައްވާ، މި ސަރަހައްދަށް ފަތުރުވެރިކަން ގެނައުމަށްޓަކާ، މި ސަރަހައްދުގަ މި ތަރައްގީގެ ފަތުރުވެރިކަމާ ގުޅޭ އެކިއެކި ވިޔަފާރިތަކަށް މަސައްކަތްކުރާ ޑިވެލޮޕަރުންނާ ނޫނީ ފައިނޭންސް ކުރަން ބޭނުންވާ ފަރާތްތަކަށް ގިނަގުނަ މާލީ ލުއިތަކެއް ދެއްވުމަށްވެސް ސަރުކާރުން މިހާރު ވަނީ ނިންމަވާފަ. އޭގެ ތެރޭގަ ހަމަ ރަށްތަކަށް ކުލީގެ ގޮތުގަ އަދި ހަމަ ޓެކުހުގެ ގޮތުގަ މި ދައްކަންޖެހޭ ފައިސާއިން ވަރަށް ބޮޑު އަދަދެއްގެ ޑިސްކައުންޓެއް ދީފަވާކަން ފާހަގަކުރެވޭ. ރައީސުލްޖުމްހޫރިއްޔާ ދަނީ އޭގެ ތަފްސީލްތައްވެސް ހިއްސާ ކުރައްވަމުން. މި އަތޮޅުގެ ތަރައްގީއާ ގުޅިފަވާ ކަންތައްތަކުގެ ތެރެއިން އަހަރުމެން ދެންމެ މިދިޔަ ދިޔަމިގިޔަށް ބަލާލާއިރުވެސް، ދިޔަމިގިލީގަވެސް ހަމަ ވަރަށް މުހިއްމު މަޝްރޫއެއް މިވަނީ އިއުލާން ކުރެވިގެން ގޮއްސަ. އެގޮތުން ހަމަ ދިޔަމިގިލީގެ ތަރައްގީގެ ބައެއް މުހިއްމު މަސައްކަތްތަކެއް ފެށިގެން ދިޔައިރު، އެ ރަށުގަ ދިޔަމިގިލި، މަޑިފުށި އަދި ހަމަ އުފުރިއާ ގުޅާލާ ކޯޒްވޭ ޤާއިމްކުރުމުގެ މަސައްކަތުގެ އެއްބަސްވުމުގަ ވަނީ ސޮއިކޮށްފަ. އަދި މީގެ އިތުރަށް ހަމަ އިތުރު ކޯޒްވޭގެ މަސައްކަތް ވެސް އަޅުމެންނަށް މިއަދު ފާހަގަކުރެވިގެން ގޮއްސަވޭ. މި ހުރިހާ މަސައްކަތްތަކެއް ހަމަ ގުޅިލާމެހިގެން މި ދަނީ މުޅި އަތޮޅުގެ ތަރައްގީއާ އަދި ހަމަ ވަކިވަކި ރަށްރަށަށް މި ލިބޭ ކުރިއެރުންތަކުގެ އިތުރަށް މުޅި އަތޮޅަށްވެސް މީގެ ހަމަ ކުރިއެރުމާ ތަރައްގީ ފެނިގެން ދާނެކަން ފާހަގަވެގެންދޭ. ރޭގަ މިވަނީ އަތޮޅުގަ އާރްޓީއެލްގެ ޚިދްމަތްވެސް ފެށިގެން ގޮއްސަ. އެގޮތުން މި ޚިދްމަތަށް ބަލާލާއިރުގަ މި ވަގުތު ދެ ފެރީ ބޭނުންކުރަމުން ދިޔަ ނަމަވެސް ކުރިމަގުގަ ހަމަ އިތުރު ފެރީތައް އިތުރުކުރެވި މި ޚިދްމަތް މިހާރަށްވުރެ ފުޅާވެގެން ދާނެކަން ސަރުކާރުން އެބަ ފާހަގަ ކުރައްވާ. އަދި ތަރައްގީގެ މަސައްކަތްތަކަށް ބަލާލާއިރުގަ ރައީސް މިއަދު މި ކުރެއްވި ދަތުރުފުޅުގެ ތެރެއިން ހަމަ ކިނބިދޫގަ ދެއްކި ވާހަކަފުޅުގަވެސް ފާހަގަކުރައްވާފަވޭ. ކިނބިދުއާ ވޭމަންޑޫ ކޯޒްވޭއަކުން ގުޅާލުމުގެ މި މަސައްކަތާ ގުޅޭގޮތުން މި ޕްރޮޖެކްޓްތައްވެސް ހަމަ މި ކުރިއަށް ގެންދެވެނީ އިންޓަގްރޭޓެޑް ޓޫރިޒަމް މަޝްރޫއުތަކެއްގެ ގޮތުގަ. އެގޮތުން ހަމަ ފަޅު ރަށްތަކެއް ހިމެނޭހެން ގުޅާލާ މި ރަށްރަށުގަ ފާހަގަކޮށްލެވޭ ހަމަ އިތުރަށް ފަތުރުވެރިކަމަށް ވެސް މީގެ ތެރެއިން އެބަ ހުޅުވާލެވިގެންދޭ. އެހެންކަމުން މި ކޯޒްވޭތައް ތަރައްގީ ކުރުމުގެ މި މަސައްކަތާ އެކުއެކީގަ ފަތުރުވެރިކަމުގެ މަސައްކަތްތައް ފެށިގެން ދިޔުން ވެގެން މިދަނީ މުޅި އަތޮޅުގެ އިޤްތިޞާދަށް ވެސް ހަމަ ބޮޑެތި ކުރިއެރުންތައް ލިބިގެން ދާނެ ކަމަކަށް. ކުރިއަށް ދެން މިރަށުގަ އޮންނާނީ މުހިއްމު މަޝްރޫއުތަކެއްގެ ފެށުން ފާހަގަކުރުން. އަޅުމެން އެ ރަސްމިއްޔާތު ވެސް ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން ގެނެސްދެމުން ދާނަން. އަދި މި ރަށުގަ މި ކުރިއަށް ގެންދިޔުމަށް ހަމަޖެހިފަވާ ކަންތައްތަކަށް ބަލާލާ އިރުގަ ހަމަ ގުރައިދޫގެ މަގު ހެދުމުގެ މަސައްކަތުގެ ފެށުން އިފްތިތާޙު ކުރައްވާނެ. އަދި ހަމަ އޭގެ އިތުރަށް ހެލްތް ސެންޓަރ އެކްސްޓެންޝަން އިމާރާތުގެ ބިންގާ އެޅުމާ ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރ ތަރައްގީ ކުރުމުގެ މި މަސައްކަތް ފާހަގަކޮށްލެވޭ. އަދި މާދަމާ މިރަށުގެ އެއާޕޯޓް ތަރައްގީ ކުރުމަށްޓަކާ މި އެކަމުގެ މަސައްކަތް ފެށުން ވެސް ހަމަ ފާހަގަކުރައްވާނެ. މިހާ ހިސާބުން އަޅުމެން މި ވަގުތަށް ލައިވް ނިންމާލާ ވަކިވެލާނަން. އެހެންނަމަވެސް ޕްރޮޖެކްޓްތައް އިފްތިތާޙު ކުރުން ގެނެސްދޭނަން. އާދެ، އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ ރައީސުލްޖުމްހޫރިއްޔާ އަތޮޅު ތެރޭގެ ރަށްތަކަށް މި ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން ތާ ގުރައިދޫ އެމަނިކުފާނު ވަޑައިގަތުމުން އެރަށުން އެމަނިކުފާނަށް ވަރަށް ހޫނު މަރުޙަބާއެއް ދެންނެވުމަށްޓަކާ ރަށުގެ ރައްޔިތުން ބަނދަރު ސަރަހައްދަށް ނިކުމެފަވާކަން. އަދި މި މައުލޫމާތު އަދި ހަމައެކީގަ މި ރަށުގަ ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފަވާ ބައެއް އިތުރު އިވެންޓްތައް ވެސް އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދޭނަން. މިގޮތުން ރަށުގެ މަގު ހެދުމުގެ މަޝްރޫއާ އަދި ހަމައެކީގަ ހޮސްޕިޓަލްގެ އާ އިމާރާތުގެ ބިންގާ އެޅުމާ މި ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރުގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތު ވެސް އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދޭނަން. ރައީސުލްޖުމްހޫރިއްޔާ އަތޮޅު ތެރޭގެ ރަށްތަކަށް މި ކުރަމުން ގެންދަވާ ދަތުރުފުޅަކީ މި އެމަނިކުފާނު ރައްޔިތުންނާ ގާތަށް ވަޑައިގެން ރައްޔިތުންގެ ހާލު ބެއްލެވުމަށްޓަކާ ހާއްސަ އިސްކަމެއް ދެއްވައިގެން މި ކުރިއަށް ގެންދަވާ މަޝްރޫއެއްކަން ފާހަގަކޮށްލެވޭ. މިގޮތުން ހަތަރު ދުވަހެއް، ހަތަރު އަތޮޅަކަށް އެމަނިކުފާނު މި ކުރައްވާ ދަތުރުފުޅު ނިންމަވާލެއްވުމަށް ހަމަޖެހިފަ މިވަނީ މާދަމާގެ ވަގުތެއްގަ. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ ތެރެއިން ހަތަރު އަތޮޅެއްގަ މީހުން ދިރިއުޅޭ 31 ރަށަކަށް ވަޑައިގަތުމަށް ހަމަޖެހިފަވާއިރު، މިވަގުތު އެމަނިކުފާނު ވަޑައިގަންނަވަމުން ދަނީ އެންމެ ފަހުގެ އަތޮޅު ކަމަށްވާ ތާ އަތޮޅުގެ ގިރަށްތަކަށްކަން ފާހަގަކޮށްލެވޭ. އުފަލުން ކިޔާ މި މަރްޙަބާގެ ތަރާނާ އުފަލާ އެކީ އިއްވާ މި ޝުކުރާނާ. މިއަދުގެ ރައީސް މިރަށަށް ވަޑައިގެން ދެއްވުމުން މިރަށުގެ މި ލޮބުވެތި ރައްޔިތުން ހިނިތުންވަމުން މިރަށަށް ގެނެސްދެއްވާ ތަރައްޤީ ދެކިލަމުން މިކަމާ ޓަކާ އަދު ދަންނަވަން ޝުކުރާ. އުފަލުން ކިޔާ މި މަރްޙަބާގެ ތަރާނާ، އުފަލާ އެކީ އިއްވާ މި ޝުކުރާނާ. މިރަށުގަ އެއާޕޯޓުގެ މަސައްކަތް ފަށާ ތަން ހަދަން ތައްޔާރުތައް ވެސް ފައްޓަވާ. އަދި ހޮސްޕިޓަލްގެ ޚަބަރު އުފާވެރި ދެއްވަވާ. ކުރިޔަށް މިދާ އެކި ކަންކަމަށް ޝުކުރާނާ. އުފަލުން ކިޔާ މި މަރްޙަބާގެ ތަރާނާ، އުފަލާ އެކީ އިއްވާ މި ޝުކުރާނާ. ކޮޅުމަޑުލު މި ގުރައިދޫގެ ލޮބުވެތި ރައްޔިތުން ހާރެއްގަ ތަލަމާ މަލުން އަމުނާލަމުން މިއަދުގެ ރައީސް ޑޮކްޓަރ މުޢިއްޒަށް ދަންނަވަން ގުލްހާރަކުން މި އަރިސް ވެވޭ ޝުކުރާނާ. އުފަލުން ކިޔާ މި މަރްޙަބާގެ ތަރާނާ، އުފަލާ އެކީ އިއްވާ މި ޝުކުރާނާ. އުފަލުން ކިޔާ މި މަރްޙަބާގެ ތަރާނާ، އުފަލާ އެކީ އިއްވާ މި ޝުކުރާނާ. ޝުކުރިއްޔާ. އާދެ، އަޅުގަނޑު ތިބޭފުޅުންނާ ހަމަ މި ގެނެސްދިނީ ރައީސުލްޖުމްހޫރިއްޔާ މަރްޙަބާ ދެންނެވުމަށްޓަކާ ތާ ގުރައިދޫގަ ކުރިއަށް ގެންދިޔަ ހަރަކާތެއް. އެމަނިކުފާނުގެ މި ދަތުރުފުޅުގެ ތެރެއިން ގުރައިދޫގަ ނިމިފަ އަނެއް ބައެއް ހަރަކާތްތައް ނުވަތަ ބައެއް ޕްރޮޖެކްޓްތައް ފެށުމަށް ހަމަޖެހިފަވާއިރު، އެ ރަސްމިއްޔާތުގަ ރައީސުލްޖުމްހޫރިއްޔާ ބައިވެރިވެވަޑައިގަތުމަށް ވަނީ ހަމަޖެހިފަ. މިގޮތުން މަގު ހެދުމުގެ މަސައްކަތް އެރަށުގަ ފެށުމަށް ހަމަޖެހިފަވާއިރު، ހޮސްޕިޓަލްގެ އާ އިމާރާތުގެ ބިންގާ އެޅުމާ އަދި ހަމައެކީގަ ފިޓްނެސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރުގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތުގަ ރައީސުލްޖުމްހޫރިއްޔާ ބައިވެރިވެވަޑައިގަތުމަށް ހަމަޖެހިފަ އެބަވޭ. އަތޮޅު ތެރޭގެ ރަށްތަކަށް އެމަނިކުފާނު މި ކުރަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން އާބާދީ ކުޑަ ރަށްރަށުގެ ރައްޔިތުންނާ ވަކިން ބައްދަލު ކުރައްވާ، ސީދާ ރައީސުލްޖުމްހޫރިއްޔާއިން އެ ރަށުގަ ހުރި ރައްޔިތުންގެ ކަންބޮޑުވުންތައް ހިއްސާ ކުރެވޭނެ މަގު އެމަނިކުފާނު މިވަނީ ފަހިކޮށްދެއްވާފަ. މީގެ ސަބަބުން ރައްޔިތުންގެ ހުރި ކަންބޮޑުވުންތަކާ ޝަކުވާތަކަށް ސީދާ އެމަނިކުފާނު އެޑްރެސް ކުރަމުން ގެންދަވާކަން ފާހަގަކޮށްލެވޭ. އަދި ހަމައެއާއެކީގަ އާދެ، އަޅުގަނޑުމެން މިހާ ހިސާބުން ތިބޭފުޅުންނާ ހަމަ މި ގެނެސްދިނީ މަގު ހެދުމުގެ ރަސްމިއްޔާތު ކާފު ގުރައިދޫ، މާފުކުރައްވާ، ތާ ގުރައިދޫގަ ފެށުމުގެ ރަސްމިއްޔާތު ވަގުތުން. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إنا أعطيناك الكوثر. فصل لربك وانحر. إن شانئك هو الأبتر. صدق الله العظيم. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، އެންމެހާ ޢިއްޒަތްތެރިން އަދި ރަށުގެ ރައްޔިތުން، އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ހެދުމުގެ މަޝްރޫޢުގެ ޢަމަލީ މަސައްކަތް ފެށުމުގެ ރަސްމިއްޔާތަށް މަރްޙަބާ. މި މަޝްރޫޢުގެ ޢަމަލީ މަސައްކަތް ފައްޓަވައިދެއްވުމަށް މިނިސްޓަރ އޮފް ފިނޭންސް އެންޑް ޕްލޭނިން މޫސާ ޒަމީރަށް ދަންނަވަން. އަދި އަރިހުގަ ބައިވެރިވަޑައިގަންނަވާނީ ރައްޔިތުންގެ މަޖިލީހުގެ ގުރައިދޫ ދާއިރާގެ ޢިއްޒަތްތެރި މެމްބަރު ހަނާން މުޙައްމަދު ރަޝީދު، ރޯޑް ޑިވެލޮޕްމަންޓް ކޯޕަރޭޝަންގެ އެމްޑީ އިބްރާހީމް ނަޒީމް އަދި ކައުންސިލްގެ ރައީސް ތައުފީޤް ޢަލީ. ޝުކުރިއްޔާ. އާދެ، މިހާ ހިސާބުން މި ރަސްމިއްޔާތު ނިމުނީ. ވަޑައިން ތިއްބެވި އެންމެހާ ބޭފުޅުންނަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް. ސީނީ ތާ ގުރައިދޫގެ މަގުހެދުމުގެ ރަސްމިއްޔާތު ތިބި، މަސައްކަތް ފެށުމަށްޓަކާ ބޭއްވި ރަސްމިއްޔާތު ވަގުތުން، ތާ ގުރައިދޫ ރައީސުލްޖުމްހޫރިއްޔާ މިކުރަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން ކުރިއަށް ދެން އޮތީ އެރަށުގެ ހޮސްޕިޓަލްގެ އާ އިމާރާތަށް އަދި ހަމައެކީގަ ފިޓްނެސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރުގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތު. މި ރަސްމިއްޔާތު ވެސް އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން ގެނެސްދޭނަން. އަދި އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދެމުން ދަނީ ރައީސުލްޖުމްހޫރިއްޔާ އަތޮޅުތެރޭގެ ރަށްތަކަށް ކުރަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން ތާ ގުރައިދޫއަށް ކުރަމުން ގެންދަވާ ދަތުރުފުޅާ ބެހޭ މި ފަހުގެ މައުލޫމާތަށް. މި ކަވަރޭޖްގެ ތެރެއިން އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ދަތުރުފުޅާ ގުޅޭ އެހެނިހެން މުހިންމު މައުލޫމާތުތައް ވެސް ގެނެސްދެމުން ދާނަން. އެހެންނަމަވެސް މި ވަގުތަށް ކަވަރޭޖް މެދުކަނޑާލަނީ މި މަޣްރިބް ނަމާދުގެ ބަންގިއަށް.